వాటర్ బాటిల్ ఖాళీగా ఉందా? లేదు. ఇది ఆడబోల్నా బాత్రూమ్కి? ఏం నా దగ్గర వచ్చి కింద పెట్టుకుంటా అన్నా నా దగ్గర వచ్చి ఏంది అనిపించినావు? నీ దగ్గర నీళ్ళు దొరుకుతాయంటే వచ్చినాను. లేవు నా దగ్గర లేవు. ఏనా నో లేవు లేవు. ఓ బాటిల్ అన్నీ లేవు బాటలు. వా అదే ఏంటి నా దగ్గర వచ్చి పెట్టుతావు? నీళ్ళు దొరుకుతాయేమని వచ్చినా నీ దగ్గర. పక్క పోండి. అయ్యో పిత్తులు రాకుండా ఉంటాయన్న. అంటే పిత్తులు రాకుండా ఉంటాయా? పక్క పెట్టుకో. మళ్ళీ వాటర్ బాటిల్ అన్నీ నేను వెళ్ళిపోతా. అయ్యో రా అక్కడ పోయి దానికాడ పెట్టుకో. ఏనా అక్కడ పోయి పెట్టుకో. బండి పట్టుకో. కూర్చోచ్చా?